สำนักวิปัสสนานะมอสาวาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมพึ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา องค์บุญฟูเฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นในดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนานะมอสาวาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมพึ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 25 เดือนธันวาคม พุทธศักราช 2564 ซึ่งตรงกับเดือนสามเหนือ เดือนอ้ายใต้แรม 6 ค่ำ วันนี้เป๋นวันเสียประจ๋ำเดือนญาติโยม เดือนสามนี่เสียเสาร์กับผัดนะ เสียเสาร์กับผัด ก็พึงเว้นจากงานตี้เป๋นมังคละ เป๋นมงคลต่างๆ เจ้นกิ๋นแขกแต่งงานขึ้นบ้านใหม่ เฉลิมฉลอง ก็พึงงดเว้นจากวันเสียต๋ามปกติปื๊นเมือง ปฏิทินของวัดธาตุคำเจียงใหม่ วันนี้เป๋นวันหยุดเนาะ ญาติโยม วันหยุด แล้วก็นับถอยหลังละ ตี้จะสิ้นเดือนสิ้นปี๋ พุทธศักราช 2564 ก็เหลือแหมประมาณ 5-6 วัน ก็จะสิ้นเดือน สิ้นเดือนก็วันตี้ 31 นะ 31 นี่วันศุกร์หน้านี่สิ้นเดือน ก็จะเป๋นวันหยุดยาว วันตี้ 31 นี่วันศุกร์หยุด วันเสาร์อาทิตย์ขึ้นปี๋ใหม่ ก็ก๋านหยุดยาวนั้นปี้น้องก็จะได้พักผ่อน หรือไปทัศนศึกษา ไปแอ่ว ไปแหวง ไปพักผ่อนหย่อนใจ๋ แต่ก๋านไปนี่ก็ต้องระวังนะ ระวังเรื่องของโรคโควิด 19 ตี้กลายพันธุ์ ตี้แพร่ระบาดไปทั่ว ทั้งๆ ตี้ว่างานปี๋ใหม่ ปี๋ใหม่ไทยเนี่ยนะ เฮาจะได้เฉลิมฉลองกั๋น ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ อย่างคึกครื้น แต่ว่าต้องเฝ้าระวัง ต้องเฝ้าระวัง ทางรัฐบาลก็บอกว่า เอาอย่างหื้อมันปอดีปอดี อย่าไปเฉลิมฉลองกั๋น อย่าไปมั่วสุมนั่งใก้กั๋นชิดกั๋น ต้องระวังโรคภัยไข้เจ็บนี่มันบ่มิดเตื้อ ญาติโยม คราวตี้แล้วเมื่อโอไมครอนนี่มันบ่มานะ โรคกลายพันธุ์บ่มาเนี่ย กึ๊ดว่ามันจะจางละ โค คนก็เริ่มจะแอ่ว จะไปพักผ่อนหย่อนใจ๋ คลายความเครียด คลายความเครียด ความเครียดหรือความตี้เฮาวิตกกังวล ด้านสุขภาพร่างกายจิตใจ๋ มันสะสมมาเป๋นเวลา 2 ปี๋นี่ญาติโยมนะ คนเฮาก็มีความเครียด เมื่อมีความเครียดแล้วก็แม้แต่ต้นไม้ใบหญ้าต่างๆ มันก็มีความเครียดเหมือนกั๋น ธรรมชาติเนี่ย ธรรมชาติ ญาติโยมท่านสาธุชน มันมีต้นลิ้นจี่ต้นนึ่ง ต้นลิ้นจี่นะ ธรรมชาตินะ มันเกิดขึ้นนะ มันอยู่ใก้กุฏิโดดเดี่ยว แต่ว่าได้รับฟัง ได้รับฟังเพลง ได้รับความสนุกสนาน ได้กิ๋นน้ำ น้ำอหดรสมัน มันก็โหน่ยปุป่งมา อย่างปี๋ตี้แล้วตี้ผ่านป๊นมาเนี่ย แม้แต่พืชพันธุ์ธัญญาหารตังหลายตังปวงเนี่ย ก็หื้อความเพลิดเพลินแก่เขาตี้ยังมีชีวิตนะ ต้นไม้ต้นตอก ภูเขาเหล่ากา ตี้มีชีวิตนี่ก็ต้องก๋านความเพลิดเพลิน บ่หื้อเฮามันซบเซาเหงาอยู่สุขอยู่ บางคนนี่บ่ยอมตี้จะไปพบหน้าผู้คน บ่ยอมตี้จะไปสังคมกับคนนั้นคนนี้ ปิดประตู๋แน่นแท็ก อยู่กับวัดกับจองกับตี้กับหน เรียกว่าเฮาบ่มีความสัมพันธวไมตรีกับบุคคลอื่นตี้อยู่ร่วมกั๋นเป๋นเพื่อนร่วมโลก ญาติโยมนะ เป๋นเพื่อนร่วมโลก เฮาอยู่ในสังคมมนุษย์เนี่ย เรียกว่าสังคม คือสัตว์ตี้อยู่ร่วมกั๋น สังคมตี้สัตว์ตี้อยู่ร่วมกั๋น นี่เฮาก็ต้องแบ่งปันความสุขซึ่งกั๋นและกั๋นนะ แบ่งปันความสุขซึ่งกั๋นและกั๋นนะ สิ่งเหล่านี้เฮาจะอยู่คนเดียวบ่ได้ ต้องอยู่ร่วมกั๋น นักปราชญ์เปิ้นบอกว่าอยู่คนเดียวระวังความคิด อยู่กับมิตรระวังวาจา อยู่คนเดียวเนี่ยความคิดมันเตลิดเปิดเปิงไปเลย เดี๋ยวคิดนั่นคิดนี่ เอาเข้าๆ ก็คิดเถิงยาเสพติด คิดเถิงก๋านดื่มสุรายาพิษยาเมาตังหลายตังปวงนะ อยู่คนเดียวนี่ระวังความคิด อยู่กับมิตร อยู่กั๋นหลายคนระวังวาจา เออ ระวังวาจา กำอู้กำจ๋า มันจั้งพลั้งจั้งเผลอจั้งพลาด บางทีเขามาล่อเฮานะ ล่อหื้อเฮาอู้อะ เฮาเป๋นคนขี้อู้อะ ญาติโยมนะ เป๋นคนขี้อู้ เป๋นคนตี้ขี้โพธนา เปิ้นล่อหน้อยเดียวออกมาโละโละโละนะ อย่าวัง ระวัง อยู่กั๋นหลายคนระวังกำอู้กำจ๋า นี่กัดสหับไว้ กัดสหับนี่เป๋นคาถาฮับปาก ฮับปากไว้นะ ญาติโยมนี่ฝากไว้ วันนี้ได้มาปะมาปบในวันเสาร์ ก็จะเอาเรื่องของอบายมุข ตี้หลวงพ่อได้เกริ่นไว้ 2-3 วัน อบายมุขนั้นมีหก บ่อนแห่งความฉิบหาย บ่อนแห่งความบ่เจริญ เรียกว่าผีร้ายหกตั๋วตี้มาสิงอยู่ในต๋นตั๋วเฮา ผีร้ายหกตั๋วนะ ผีตี้นึ่ง ผีน้ำเมา ผีตี้สอง ผีเที่ยวก๋างคืน ผีตี้สาม ผีเที่ยวดูก๋านละเล่น ผีตี้สี่ ผีเล่นก๋านพนัน ผีตี้ห้า ผีคบคนชั่วเป๋นมิตร และผีตี้หก เกลียดคร้านก๋านทำงาน เออ วันนี้มาเถิงผีตี้สามนะ ผีตี้สาม เที่ยวดูก๋านละเล่น ก๋านละเล่น ญาติโยมต้านสาธุชน ก๋านละเล่นน่ะมีโต้ษ เที่ยวดูก๋านละเล่นมีโต้ษเถิงหก มีโต้ษหกต๋ามวัตถุตี้ไปดู กำบางกำนี่เปิ้นจารึกเปิ้นเขียนไว้นี่ สมัยโบราณน่ะ ญาติโยม กำบางกำ เช่นว่า นึ่ง รำตี้ไหนไปตี้นั่น สอง ขับร้องตี้ไหนไปตี้นั่น สาม ดีดสีตีเป่าตี้ไหนไปตี้นั่น สี่ เสภาตี้ไหนไปตี้นั่น ห้า เพลงตี้ไหนไปตี้นั่น หก เถิดเทิงตี้ไหนไปตี้นั่น นี่คือเที่ยวดูการละเล่น เนี่ย ก็เดี๋ยวจะเปรียบเทียบหื้อฟังว่า ในสมัยก่อนกับสมัยปัจจุบันเนี่ย มันแตกต่างกั๋นจาใดนะญาติโยม นึ่ง รำตี้ไหนไปตี้นั่น ก๋านรำ ก๋านฟ้อน ก๋านรำ แต่ก่อนนี่ สมัยก่อนเปิ้นก็มีโรงละครนะ โรงละครฟ้อนรำนะ ถ้าบุคคลตี้ไปแอ่วไปเที่ยวนะ ไปรำตี้ไหนก็ไปกั๋น ไปดูกั๋น ต้องซื้อเบี้ย ไปเสียเบี้ย เสียสตุ้งสตางค์ ไปรำ ไปนั่ง ไปบ่อเปิ้นรำ นี่ ไปตี้ไหน รำตี้ไหน ไปตี้นั่น สอง ขับร้องตี้ไหน ไปตี้นั่น ขับร้อง เปิ้นเล่นดนตรีเล่นหยัง ก็มีนักร้องดังๆ ก็ปัดปั่นกั๋นไป สาม ดีดสีตีเป่า ไปตี้ไหน ไปตี้นั่น ดีดสีตีเป่า แต่ก่อนสมัยก่อนก็มีสะล้อซอซึง ดีดสีตีเป่า มีพาด มีตะโพน มีฆ้องวง เฮาก็ไปกั๋นสมัยก่อน แต่ ห้า เสภาตี้ไหน แต่ก่อนเปิ้นขับเสภา ญาติโยม ขับเสภาเป๋นทำนองพลองเสนาะ เป๋นทำนองเพลงเสนาะ ก็ไปตี้ไหน ห้า เพลงตี้ไหน ไปตี้หั้น เปิ้นร้องเพลง ทำเพลงตี้ไหน ไปตี้หั้น หก เถิดเทิงตี้ไหน ไปตี้หั้น เถิดเทิงก็คือความสนุกสนาน เช่น เล่นตลกปกฮาต่างๆ แต่ในปัจจุบันนี่ญาติโยมนะ ปัจจุบันนี้มันเปลี่ยนแปลงไปแล้ว กำบางกำตี้เปิ้นเขียนจารึกไว้ว่า เที่ยวดูการละเล่น มีโต้ษเถิงหกต๋ามวัตถุตี้ไปดู แต่ปัจจุบันนี้ก็มีห้องอาหารนะ มีห้องอาหาร มีผับ มีบาร์ มีโรงอาบอบนวด มีก๋านเล่นดนตรี มีก๋านแสดงโชว์ต่างๆ เนี่ย มันเป๋นก๋านไปเที่ยวดูก๋านละเล่น มีโต้ษเถิงหกประก๋าน ยกตั๋วอย่าง อย่างเช่นง่ายๆ อย่างโรงอาหาร ห้องอาหารเนี่ย ญาติโยม เปิ้นจะมีนางต่อ หรือว่านางเบ็ด นางต่อ นางเบ็ด ถ้าญาติโยมเข้าไป เฮาแต่งตั๋วบ่ฮู้บ่ทูนะ แป๋งต๊องป่องปากแบนเข้าไปนะ เขาจะฮ้องป๋าหมดเด้อ ป๋า ป๋ามาแล้ว ป๋ามาแล้ว แล้วก็นางตังหลายตี้เป๋นก๋องเชียร์นะ มาหิ้วสองปีก หิ้วสองปีก หิ้วแขนซ้าย หิ้วแขนขวา ปาป๋าไปนั่ง เต้า ป๋าก็ภูมิใจ๋ว่าป๋า ภูมิใจ๋ ไปนั่งแป๋งขี้ปุ๋มเอิดเฟิดอะล่ะ ทำตั๋วเป๋นมีสตางค์ สตางค์บ่ฮู้ได้ไหนมานะญาติโยม แทนตี้จะเอามาเลี้ยงลูก เลี้ยงเต้า เลี้ยงครอบ เลี้ยงครัว เขาว่าป๋ามีสตางค์ ป๋าไปนั่งโต๊ะในห้องอาหาร ทีนี้หมู่ตี้เชียร์เนี่ย เชียร์แขกนี่ หมู่อยู่ตังหน้าโล ตังหน้าประตู๋นี่เชียร์แขก เชียร์แขก แล้วก็เปิ้นก็ติดไฟ ติดไฟหน้าห้องอาหารเนี่ย วบวบแวมแวม บึบบึบวับวับ ไฟก็เหมือนอย่างแต้งตั้งแมงดาน่ะนะ เปิ้นตั้งแมงดา ตั้งคนน่ะ ตั้งคนหื้อล่อเข้าไป ไปใส่กับใส่นางนกต่อ นางตี้เชียร์แขกก็ปากั๋นไปนั่ง นั่งแล้วมีแหมหมู่เน่อ มีแหมหมู่มาละ มาทำท่าจะ ป๋าจะกิ๋นหยังวันนี้ เอาสมุดน้อยเหีย เอาปากกาเหีย หมู่นี้ซ้ำนุ่งสั้น ตังลุ่มก็สั้น ตังบนก็แหวกหน้าอก ใส่น้ำหอมขึ้นเนาะ ปดโต้ ป๋าอยู่ตังนอกเหม็นสาบนั่นสาบนี่ เข้าไปในห้องขึ้น มันตื่นเนาะ ญาติโยมน่ะ ตื่นอกตื่นใจ๋ ป๋าก็จี๊เอานั่น จี๊เอานี่ จี๊เอาน้ำเมา จี๊เอากับแกล้ม ทุกสิ่งทุกอย่างนี่เปิ้นบวกหมด ญาติโยมนะ ในผับ ในบาร์ ในเหล้า ในห้องอาหาร เปิ้นบวกค่าฟง ค่าไฟ ค่าตั๋ว ค่าหยังหมด นะ แล้วไปบ่ปอ มานั่งป้อนป๋าแหม ป๋าอยู่คนเดียวตี้บ้านเนี่ย โอ้ กิ๋นข้าว กิ๋นข้าวนึ่งเอาปั้นเน่อ น้ำพริก กิ๋นลาบอย่างนี้กิ๋น บ่ต้องมีใผป้อน แต่ไปทำเป๋นบ่จ้างเน่อ บ่จ้างกิ๋น บ่จ้างต้วง เขาป้อนตัก ปากิ๋นนี่น้อย ปากิ๋นน้ำน้อยเนาะ น้ำเมานะ น้ำเมา เอาหื้อป๋ากิ๋น ป๋าก็กิ๋น กิ๋นเข้า กิ๋นเข้า เอาป๋าเมาได้ตี้ เขาก็มานั่งทิ่มนั่งต๋ำนี่ เดี๋ยวจกบ่ตันละ แป๋งทิพย์หื้อเปิ้น แป๋งทิพย์หื้อนางตังหลายเลยว่า นางเบ็ด หรือว่านางเบ็ด เอาเขา เอาเหยื่อนั้นเป๋นล่อ เป๋นย่อ เดี๋ยวก็ไปเกาะถูกคอเบ็ดอะ ญาติโยม เอาเหยื่อไปล่อ ทำเป๋นนั่งใก้ชิด ทำเป๋นก๋านคุ้นเคย ป๋านี่จกบ่ตันนะ สตางค์นะ ทิปกำ 100 ทิปกำ 200 ก๋างวันเยียะก๋าน เอาเฮือออกตางน้ำ ก๋างวันเยียะก๋านเอาเฮือออกตางน้ำ ก๋างคืนเป๋นป๋า นี่ก็ญาติโยมนะ เป๋นป๋า โอ้ เสร็จแล้วกิ๋นแล้วอะหยัง เต้าใดนี่ 7,500 ว่ะ หมื่นป๋ายว่ะ ญาติโยม ไปกั๋นคนสองคนนะ เสี้ยงนัก เอา ถ้าเฮาเอามาเลี้ยงครอบเลี้ยงครัว เลี้ยงลูกเลี้ยงเต้า เลี้ยงพระเลี้ยงเณรนี่ โอ้ ได้จะเป๋น 2-3 เดือนเน่อ เป๋น 2-3 เดือน อันนี้ไปกิ๋นหมดละหมดลึง กิ๋นคาบเดียว ญาติโยม แล้วไปบ่ปอยังมาอวดกั๋นนะ อวดกั๋นว่ารสนิยมสูง ตะคืนนี่ไปกิ๋นไปดื่มตี้นั่น เสี้ยงปันป๋ายว่ะ เสี้ยงห้าหกเจ็ดปันว่ะ เสี้ยงหมื่นป๋ายว่ะ ปุ๊ดโธ่ อวดความบ่หลวกเปี๊ยะเปิ้นนะ ญาติโยมนะ เออ นี่ เนี่ย ญาติโยมท่านสาธุชน เที่ยวกลางคืนนี่ พระพุทธเจ้าจึงบัญญัติห้ามว่า บ่ดีจะไปแอ่วนะ จะไปแอ่วในสิ่งตี้มันเที่ยวดูก๋านละเล่นต่างๆ มันเกิดความหายนะ ความเสียหาย คนก็ขายเนี่ย ขายเนื้อ ขายหนัง ขายเป๋นนางนกต่อ เป๋นนางเบ็ด นางเบ็ด นางเบ็ดนี่ตี้หลวงพ่อว่าเป๋นนางเบ็ดนั้น หลวงพ่อได้ไปหันตี้สวนโมกขพาราม หลวงพ่อพุทธทาส หลวงพ่อพุทธทาสเปิ้นเขียนไว้ตี้หน้าโรงมหรสพทางวิญญาณ โรงมหรสพทางวิญญาณมันจะมีนางเบ็ด เปิ้นเขียนภาพไว้ นางเบ็ดนี่นะ นุ่งสั้นนะ นุ่งกระโปรงสั้น แล้วก็ตังหน้าอกนี่ก็แหวกหน้าอก แล้วก็แบกคันเบ็ดไว้ แบกคันเบ็ด มีสายเบ็ด มีขอเบ็ดไว้ ขอบ่เล่น ตี้นุ่งสั้นแหวกหน้าอกนะ เปิ้นเอาเป๋นเหยื่อล่อเหรอ เหยื่อล่อ เป๋นเหยื่อนะ คนไปติดกับ ไปหลงเหยื่อนั่นก็ติดขอเบ็ดอะ ติดขอเบ็ด ทำหื้อฉิบหายวายครัว เกิดความหายนะ ความเสื่อม ความเสียต่างๆ นี่เป๋นเหยื่อล่อ คนเฮาจะเข้าไปหาเน่อ นะ หันเปิ้นแต่งตั๋วหน่อย แอะแหละ วันนี้แต่งตั๋วดีแต๊ แอะแหละ เอ้ยเนี่ย ยังอยากใค่ไปหยอกไปหยังว่า ได้จกมือถือมาถ่ายเปิ้นละ เอ้ย บ่ฮู้จักความหายนะ ความเสื่อม ความเสีย นางเบ็ด นางเบ็ด นี่ เที่ยวดูการละเล่นมีโทษนะ ญาติโยม นี่ฝากไว้เป๋นหลักคิด ถ้าเฮาเป๋น เรียกว่ามีลูก มีลูกป้อจาย มีลูกเป๋นผู้หญิง ก็หื้ออบรมสั่งสอนว่า เออ เงินทองปัจจัยตึงวันเนี่ยเป๋นของตี้เขียมหายากลำบาก หรือแม้แต่ตี้อยู่ตี้กิ๋น ตี้เฮาใจ๊ตึงวัน ตี้เฮาใจ๊ตึงวันนี่มันก็กร่อนไป สิ้นไป เสียไป ของเก่าของเดิมก็จักนั่นจักนี่มาขึ้นมาขาย เฮาจะไปหาความสนุกในปัจจุบันนี่บ่ได้นะญาติโยม ป้อแม่เปิ้นสร้างไว้ สร้างไว้เปื้อลูกเปื้อหลาน เปื้อก๋านสืบสาน หื้อเหลนหลานได้สืบต่อ สมบัติพัสถานนี่บ่ใจ้ว่าได้ฮับมรดกตกทอดจากป้อจากแม่ละ เอาไปฉีกขาย ฉีกขาย ไปเล่น ไปเถิดเทิง ไปเล่นก๋านพนัน คบคนบ่ดีเป๋นมิตร นะ คบคนบ่ดี คนชั่วเป๋นมิตรนะญาติโยมนะ คนบ่ดีนี่จะไปคบญาติโยม เปิ้นว่าเว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลา คือคนพาลนี่หื้อไก๋แสนโยชน์ อย่าไปเข้าใก้เขา อย่าไปเข้าใก้เขานะ คนบ่ดีเนี่ยนะ คบบัณฑิต คบบัณฑิตเป๋นผู้ประเสริฐเลิศสุด บัณฑิตคือท่านผู้รู้ ในมงคล 38 ตี้เฮาได้ฟังตุ๊เจ้าเปิ้นสวดมนต์ว่า อาเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา เอตัมมังคลมุตตมัง บุคคลไม่คบคนพาล ไม่คบคนพาลคนชั่ว คบบัณฑิตท่านผู้รู้ เป๋นมงคลสูงสุด ญาติโยมนะ ในเสวนา อาเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา อย่าไปคบคนพาล คบบัณฑิต จื้อว่าเป๋นมงคลสูงสุดในชีวิต นี่จ๋ำไว้เน่อญาติโยม ฝากเป๋นข้อคิด คบบัณฑิตนักปราชญ์ท่านผู้รู้ เฮาก็จะยังความเจริญความรุ่งเรืองในชีวิตของเฮา เอาละ วันนี้ก็รายก๋านธรรมะได้นำอบายมุขข้อตี้สามมาฝากคือญาติโยม คือเที่ยวดูการละเล่นนะ เป๋นอบายมุขอย่างนึ่ง ก่อนตี้จะได้จากกั๋นต้องขออนุโมทนา กับเจ้าภาพเจ้าศรัทธาร่วมบริจาคบูรณะพระธาตุวัดพระบาทอุดม ก็จะเล่าหื้อญาติโยมท่านตังหลายฟังว่าพระธาตุดวงนี้เป๋นพระธาตุเก่าแก่ของวัดพระบาทอุดม ได้บูรณะมาหลายครั้งแล้ว ก่อนก๋านหลวงพ่อองค์ก่อน พระธาตุนี่ล้มลง ล้มลงตังบนน่ะ ตังบนตังตี้เปิ้นบรรจุพระบรมสารีริกธาตุ บรรจุพระพุทธรูป บรรจุของดีน่ะ ต้อนบนล้มลง ก็ทำหื้อสิ่งตี้บรรจุน่ะได้กระจัดกระจายนะ หลวงพ่อองค์ก่อนเปิ้นก็เก็บมาใส่ เก็บมาใส่ฐาน ใส่แต้นแก้วในวิหารเรียบร้อย แต่ยังคงค้าง วันนั้นเขาได้พระฝางองค์นึ่ง ก็ได้นำมาเสนอหลวงพ่อ หลวงพ่อก็หื้อรางวัลปั๋นแก่เขา ก็เป๋นของสมบัติของวัด ต๋อนนี้ได้บูรณะ ได้ก่อ ได้ฉาบ ตั้งแต่ยอดธาตุลงมา เถิงหอระฆังละญาติโยม เถิงหอระฆัง คำว่าหอระฆังตี้กลมๆ นั่นนะ แล้วก็ตี้บนหอระฆังก็มีตี้บรรจุ บรรจุพระบรมสารีริกธาตุ บรรจุวัตถุมงคลอยู่ เดี๋ยวนี้ก็ เฮาก็ได้ปัดได้แป๋งตั้งแต่ก่อนวาสามาแล้วญาติโยมเน่อ ถ้าใผมาใผไปไปผ่อนี่ โอ้ เปิ้นก็เตปูน ตั้งแต่หอระฆังลงมา ตั้งแต่ยอดธาตุลงมา แต่ยอดธาตุน่ะได้เอาลงแล้ว ยอดธาตุนี้หลวงพ่อท่านพระครูอดุลธรรมโสภิต รองเจ้าคณะอำเภอฝางวัดปทุมวาส หลวงพ่อท่านเจ้าคุณพระราชกิติสุนทร หรือท่านอาจารย์พระครูปริยัติชัยการ ทั้งสามรูปเนี่ยเปิ้นร่วมกั๋นเป๋นเจ้าภาพนะ เจ้าภาพยอดธาตุนะ ยอดธาตุ เปิ้นก็จะลงขันกั๋น คนละ 20,000 20,000 20,000 แต่ว่าก็เอาแบบเอาแปลนเป๋นเก้าจั๊น ญาติโยมจะร่วมด้วยช่วยกั๋น ถ้าเสร็จ ถ้าเปิ้นแป๋งเมื่อใดก็จะบอกหื้อเน่อ ยอดพระธาตุเจดีย์ ต๋อนนี้ต้องขอขอบคุณกับญาติโยมตี้ได้ร่วมบูรณะ มีแม่วัชรี เชี่ยวนพรัตน์ บ้านปะบงเวียง 100 บาท ป้อแก้ว แม่แก้ว ยี่ลังกา บ้านป่าแดง แม่ทะลบ ชัยปราการ 300 บาท แม่ทอน ยี่ลังกา บ้านแม่ทะลบ ชัยปราการ 100 บาท แม่เขียว ยี่ลังกา บ้านป่างิ้ว แม่ทะลบ 200 บาท โมทนาสาธุเน่อ ตะวาได้รับบริจาค ถัดมาก็บริจาคค่าไฟฟ้าสถานีวิทยุ มีแม่วัชรี เชี่ยวนพรัตน์ ปะบงเวียง 100 บาท ป้อแก้ว แม่แก้ว ยี่ลังกา บ้านป่าแดง แม่ทะลบ 100 บาท แม่เขียว ยี่ลังกา บ้านป่างิ้ว ชัยปราการ แม่ทะลบ 100 บาท แล้วก็มีตี้มาเพิ่มเติม มีนางบัว กาบก๋อ บ้านเด่นชัย ร่วมทำบุญบูรณะพระธาตุนี่แหม 100 บาท บ้านเด่นชัยคงจะเป๋นแม่นาวางบ่นะ แม่นาวาง แล้วก็นางบัวกาบก๋อ บ้านเด่นชัย ร่วมทำบุญค่าไฟฟ้าสถานีแหม 50 บาท แล้วก็มีแม่ชีวันธนี อิ่มรัตนรักษ์ ร่วมทำบุญค่าไฟฟ้าสถานีแหม 100 บาท แล้วก็มีแม่บุญเรือง อันนี้เปิ้นจองเตียนเน่อ แม่บุญเรือง ชัยเงิน สี่ชุด ตี้จะเอามาอบรมสมโภช และจะมาฮับในวันตี้ 3 เดือนมกราคม สี่ชุด แล้วก็มีป้อใจ๋กลมเกลี้ยงบ้านสันป่าคา สามชุด นี่จองเตียนไว้ โมทนาสาธุ เอาละญาติโยมท่านสาธุชน วันนี้วันเสาร์ ก็อำลาพาจากจากญาติโยมท่านสาธุชน ติดต๋ามรายก๋านเน่อ วันนี้ก็จะได้ฮับฟังธรรมะ ทั้งเตสน์แบบพื้นเมือง ทั้งเตสน์แบบปาฐกถา ตลอดทั้งวันน่ะ วันเสาร์นี่ฟังธรรมะจากสถานี วันติ๊ดเปิ้นก็จะเอาซอมาเปิดหื้อญาติโยมท่านสาธุชนตังหลายได้ฮับทราบฮับฟัง วันนี้รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิด